이런 건 좀 단단하죠. 말려놨다가 잘라서 뗄감으로 쓰면 됩니다. 산에 있으면 이렇게 나무 뗄감 구하기는 참 좋습니다. 마누라, 우리 이거 배추는 언제 하지? 어? 몰라. 몰라? 좀 오래 둬도 뭐 상하지는 않더라고. 날씨 따뜻해서 어, 7월 말이나 10월 초에 하면 될 것 같아. 그래. 오늘은 요 논 앞에 철새들이 이렇게 모여 있네. 여기에 이렇게 모여 있네. 여기 많이 있네. 어. 굉장히 여기. 개똥삽 한번 자루를 한번 만들어 보려고 합니다. 나뭇가지 하나 꺾어서 이거 뽕볼까? 불은 다 꺼져가나? 불이 다 탔어. 어우, 불이 지금 딱 좋을 때야. 그치? 마누라가 갈 시간 됐다고 해서 똥삽은 자를 다듬어야 되는데 내일 와서 다듬는 것으로 하겠습니다. 공대 어떻게 생각해? 내일 하자. 어? 니네 똥 치는 개똥삽. 그러면 집에도 하나, 농막에도 하나. 언제 줄 뻔했어. 가자. 이렇게 나왔어. 응. 다 나왔어. 잘 본다? 내일 보자. 농막. 농막 태그.